드립니다. 오늘은 익명으로 보낸 사연인데 바로 시작하도록 하겠습니다. 네, 안녕하세요. 저는 현재 5학년 학생입니다. 근데 저는 첫사랑이 있어요. 6학년 오빠를 좋아하는데 제가 좋아하는 아이돌 멤버 얼굴 후시를 닮고 이름은 기읍, 티읕, 이응 오빠예요. 그 오빠가 언제 제 친구들이랑 저랑 있는데 제 어깨를 치며 같이 놀아달라는 거예요. 어머, 나 미쳤나봐. 계속돼요? 그때부터 좋아하게 됐죠. 그럼 전 언제 고백을 하면 좋을까요? 현재 저희 반에 제가 어떤 오빠를 좋아하는지 4명은 아는데 어떻게 고백할까 아직도 모르겠네요. 어떻게 해야 할까요? 알려주세요. 어떻게 해야 하냐면요. 저도 잘 상황을 모르는데 5학년, 내가 지금 5학년보다 나이가 어리면 어떡하냐. 우선 4명이 아니까 뺏길 수도 있어요. 그럴 가능성이 없긴 한데 뺏길 수도 있으니까 한 여름방학 끝나고 바로 고백하는 게 좋을 거예요. 카톡으로 고백하는 게 더 편리하긴 한데 직접 고백하면 감동 없겠죠? 근데 좋아하는 사람이 있을 수도 있고 여친은 없는 것 같아요. 여기 안 써주신 거 보니까 안무 잘하시는데 그러니까 뭐